오늘은 이제 빠삐용의 주제 음악을 한번 오늘은 이제 근무 중이기 때문에 모자를 쓰지 못하고 잠시 이런 생각이 떠올랐어요. 어느 프로그램에서 들은 얘기인데 부지런하지 않은 자는 쉴 곳이 없다. 그걸 반대로 해가지고 이렇게 몸을 자꾸 움직이다 보면은 쉴 곳을 만들 수가 있다. 뭐 그런 얘기가 되는 것 같아요. 몸을 움직인다는 것이 이제 결국 행동 철학과 같은 것이고, 땀을 흘려야만이 그 열매가 생긴다는 것과 같은 맥락. 사람의 지혜라는 것은 사실 별 차이가 없죠. 열심히 일해야, 공부를 열심히 해야 결국 모든 것은 무언가를 열심히 했을 때의 그 결과를 지킬 수 있다는 말을 아주 여러 가지 단어로, 여러 가지 언어로다 이렇게 표현으로다가 하는 것이지만, 그 결과는 전부 다 가만히 있으면 생긴 것이 없다. 움직여야 무엇이 벌린다. 이제 제가 앞으로 얼마를 살지는 모르지만은 남들이 말하는 요새는 국가가 인정하는 노인이라고 합니다. 65세가 넘으면은 됐기 때문에 이제 내가 만나는 사람들은 물론 이제 저보다 연상도 많겠지만은 어린 사람이 많은 것은 당연한 것이고, 그들이 나한테 필요하는 것은 저의 언어, 경험을 필요하는 사람들은 상당히 발전 가능성이 있는 사람들이고, 그 대부분의 사람들이 결국 특히 저보다 나이 많은 사람들은 사실 제 경험이 필요가 없죠. 저보다 많은 경험을 했으니까. 그리고 나이 어린 사람이라 하더라도 초등학교나 중학교를 졸업했다고 하면 사실 그들이 원하는 것이나 65세가 넘은 제가 원하는 것이나 사실은 똑같다는, 근본에 있어서 똑같고 표현에 있어서 다르는 그런 차이뿐이라는 거. 제가 평생 프리덤, 지금 빠삐용에 나오는 이 음악처럼 자유를 이렇게 향하는, 자유롭고 싶어가지고, 그 첫째가 돈으로부터의 자유고, 그 다음에 이제 부수적인 것이 있겠죠. 그럼 내가 앞으로 지금 만나는 사람들도 마찬가지로 나이가 어리든 많든 간에 그들이 원하는 것은, 제가 어린 나이였다고 하면 경험을 원했지만 사실 저도 부모님들이 저를 도와주지 않았다면 아마 지금의 저는 없었을 겁니다. 결국 내가 만날 나이 많은 사람이나 젊은 사람들이나 정녕 필요한 것은 그들의 영혼을 해방시킬 수 있고 그들을 잠시 쉬게 할 수 있는 어느 정도의 물질이 아니겠는가. 그래서 지금 사실 쉬고 싶지만 하루 8시간 열심히 일해가지고 지금부터 생기는 돈은 내가 만나는 나이 많은 사람에 대해서 어느 정도 그들이 내 돈으로다가
밥 한 끼라도 먹을 수 있게끔, 내가 만나는 어린 사람들에게는 그들이 당장 필요한 무언가라도 조금 할 수 있는 도움을 줄 수 있기 위해서 이제부터는 내 자신이 하루에 적어도 8시간은 몸을 열심히 움직여가지고 땀을 흘리고 그 결과를 가지고 내가 나이 많은 사람, 동년배, 그리고 나이 어린 사람들을 만나서 그들을 잠시라도 돈으로부터 해방되게 하는 것이 첫 번째 일이고, 그 다음에 자유롭게 경험을 나눌 수 있는 것이 두 번째 내가 앞으로 해야 될 일이 아닌가. 그렇게 하기 위해서는 적어도 하루에 8시간 열심히 땀을 흘리고, 밤에 잠이 안 온다 이런 말을 한다는 것은 결국 낮에 무엇인가를 열심히 하지 않았다는 의미가 되니까 그런 생활을 하고 싶어서 내 자신을 위해서 이 영상을 만드는 바입니다.